何年にもわたり業界でさやかれていたあの噂。언론도 심지어 に 가장 自ら 가까이 の口で 있던 答える日がやってきたの 사람들조차도 だ。 수년간 涙を 그들은 浮か 세상 べな 앞에 がらの記者 찬란히 会見。 빛나는 そ 두 の空気 별처럼 は 서 있었지만 今まで見 마치 たことがないほど 평행선을 張り 달리는 詰めていた。 늑보였다. 그러나 丸、冒頭 불과 몇 彼は 시간 深 만에 く 모든 頭を 곳이 下げ長い間自 바뀌었다. 分の心 조용한 の 속삭임으로 宙に 시작된 押し込めてい 이야기는 た 곧 ことを今 천둥 日すべ 같은 て 파문으로 話し 번졌다. ますと語っ 스크린 た。マイ 이에 ク越し 눈부신 のその声 연기력뿐 は震 아니라 え、 사생활에 胸の内に抱えてい 신중함으로도 た重荷の 존경받아온 深さを感 박보검과 じ、 김효정이 させ 마침내 た。 침묵을 その瞬 깼다. 間会場に 그리고 いたすべて 그들이 の記者 내놓은 が 마른 연애의 息を飲ん 전체를 だ。パク・ボムが 흔들었다. 語ろう 우린 としている 진심으로 こ 사랑하고 とはただの 있습니다. 芸能ネタではな 사랑은 い。 불꽃놀이처럼 人生をかけ 시작되지 た真実が今 않았다. 明かされ 카메라 ようとし 앞에서의 ていたの。 화려한 고백도 だ、 세상의 僕は 시선을 キム・ユジョン 의식한 さんと何 과시적인 年も前 애정 から 표현도 없었다. 真剣に 대신 お付き 훨씬 合い 더 していました。 내밀할 その 순간이 言葉 조용히 を聞い 드러났다. た瞬 두 間フ 사람의 ラッシュが 소속사는 一 8월 斉に抱か 15일 れた。 오후 丸、 6시 정각 誰もが 동시에 知りた 공식 がっていた。 입장을 しかし 발표하며 誰も確 박보검과 信できな 김효정은 かった 연인 恋。そ 사이라고 れがついに 확인했다. 本人 그 の口から明 소식만으로도 かされたのだ。 SNS와 온라인 丸、二人が 커뮤니티가 共演したド 들걸었지만 ラマ 곧또 サ雲 람이 が書いた。 직접 전한 月明 짧지만 かり 깊은 から始ま 확신에 ったとされる縁 메시지는 だが、 모든 의심을 ボボムは 사라지게 実はあ 했다. の撮影 그들은 の前 소문을 から気持ち 인정하는데 は 그치지 めいていたと語 않았다. る。 비록 撮 손을 影が終わ 맞잡고 った後、 소리지는 僕 않았지만 らはすぐ 마음으로는 に付 서로의 き合い 손을 始めま 굳게 した。 잡고 でもそ 폭등 れ 속으로 を 걸어 誰にも言えな 들어갔다. かった。 그들의 怖 말은 かったんで 짧았으나 す。 마치 ファンを 10년간 裏切ることに 숨겨온 なるんじゃ 감정을 ない 담은 듯 かって、 묵직했다. そして彼は何 박보검은 度もごめ 부드럽지만 んなさい 흔들림 と 없는 繰り返した。 목소리로 その 말했다. 度に目に 우린 は涙が 진심으로 浮かび、 사랑하고 時折 있습니다. 声を 이 詰まらせ 진실을 ながら話 지금까지 を続け 우리를 てい 지지해준 た。 모든 本 분들과 当は堂 나누고 々と彼女と一 싶습니다. 緒に歩きたか 김유정은 っ 감정을 た。 가득 で 담아 も 그 芸 말에 能界の現実が 화답했다. それを許 이건 してく 가볍게 れ 내린 결정이 なかった 아닙니다. んです。あ 하지만 る日二 사랑은 人が 결코 一緒に食 숨겨져선 事 안 していると 된다고 ころを取られ 생각합니다. そうに 그 なったと。 순간부터 いう 혼란스러우면서도 その時 아름다운 ユジョンが震え 소동이 ながら彼の手、 시작됐다. お 팬들은 にぎり大丈 이제까지는 夫、私 무심하게 は守ると言 지나쳤던 ってくれ 순간들을 た。 다시 その時彼 짜맞추기 女の強さ 시작했다. に救われ 인터뷰 ました。 중에 스친 でも、同時に 눈빛, 僕は 유난히 彼 오래 女を守 머물던 るべき 미소, 存在なのに 우연처럼 逆に 보였던 장면들이 守られ 사실은 てしまっていた。 치밀하게 숨겨온 情け 사랑 なかったで 이야기에 す。丸、 일부였던 何度も 것처럼 別れを考 보였다. えたというだ 그렇다면 が離れよう。 사랑은 언제부터 とすれ 시작된 ばする 걸까? ほど彼女の 얼마나 存在 깊이 が自 이어져 分 온 にと、 걸까? 그리고 でどれほ 오랫동안 ど大きいかに気づ 박보검과 かされて 이름이 い 함께 た。 언급돼 丸、 왔던 友もま 아이유는 た密 어떤 かに 의미가 될 涙を流 것인가? す夜があっ 이들의 たと。 발표 시점은 いう 극적으로 彼女は本 다가왔다. 当に我慢 불과 強 몇 い 주 人 전 です。い 김유정이 つ 심야에 もう笑って 박보검의 いたけれど、 가족집에 その裏 들어갔다는 でどれだけ 목격담이 퍼지며 두 辛かっ 사람의 たか僕 관계에 は分かっていた 대한 はずな 추측이 のに、 최고조에 気づか 달했었다. ないふりをし 당시 ていた。 양측 そして 소속사는 ボボム 단호히 は 부인했지만 続けた。こ 인터넷은 れまで 특유의 彼 진실 女を隠し 쿵크기를 ていたこと。 멈추지 丸、 않았다. それが一 커플로 番後 보이는 悔している 액세서리 ことです。 비슷한 な 문구의 ぜ 게시물 今になっ 그리고 て告 조용한 白する決意を 카페에서 したの 함께 か。 있는 모습을 その 봤다는 理由 팬들의 について彼は 목격담까지 こう答え 이어졌다. た。 이제도 最近ある 사람이 出来 인정하자 事 그 があり 모든 ました。 부인은 마치 彼女が体 무너져 調を 내린 崩した。 장벽처럼 です。 느껴졌다. それを聞 그리고 いた 또 瞬 하나의 間、 질문이 僕は 떠올랐다. 全てを 영화 捨て 인생이 てでも 너에게 彼女 줄을 の 줄 隣にい 때까지 ようと思い 모든 ま 일에 した。 어떤 역할을 한 丸、 걸까? その時 이 初めて 이 彼は 영화는 守 두 るべき 사람이 ものが 함께 何 맡은 かを 주연 悟っ 작품은 たという 아니었다. キャリアで 하지만 もなく 어긋난 名声でも 인연과 사랑의 ない愛 시간적 する人 유한함을 の存 담은 在こそが彼にとって 시적인 の 영화였고 박보검은 全てだっ 남자 たのだ。 주인공 本当は 아이는 もっと 여자 早く話す 주인공이었다. べきだ 스크린 っ 속 た。 두 で 사람의 も弱い 강렬한 自分がそれを許せ 케미스트리는 많은 な 이들에게 かった。 현실 속 ようやく胸を張 로맨스를 って彼 의심하게 女のこと 만들었다. 犯される 하지만 自分に 이제 なれ 드러난 ました。 현실의 記者 주인공은 からの今、 아이오가 もうお付 아닌 き合いは続いているのかと 김유정이었다. いう 그와는 質 어떤 問 로맨틱한 にはっきり 드라마에도 とは 함께 意と答 출연한 えた。 적이 そこには 없는 もう 배우였다. 迷いはなか 혹은 った。 있었을까? そして僕 업계 は彼女と 인사이더의 将 은밀한 来を 이야기가 共にするつ 흘러나오기 もりです。 시작했다. 結 패션 婚も 화보 当 촬영 然視野に 대기 入れ 시간 てい 동안 ます。 이어진 さらに 길대화 彼は周囲の 우연인지 支えに 의도인지 も 모를 感 자선 謝を述べた。 행사에서의 特にユ 제외 ジョンの 두 家族 사람이 が彼を 함께 家族の 읽고 있던 一 한 員 권위 として 책 受け入れて 한 くれたこと 시상식 が 백스테이지에서 大きな支え 목격한 になったと 스태프는 語っ 그들은 た。ある日 한마디도 の 하지 母が 않았지만 彼 가까이 にこう言った 그녀를 という。 바라보는 아の子を 눈빛은 笑わせ 이미 오래전 てくれてあ 결정을 り
がとう。 내린 あ 사람 なたならあの子 같았어요. を 라고 말했다. 幸せにできる。 그렇다면 その言葉 아이유는 にボボボ 어떨까? ボムは 이제 その場 조용한 で涙を流 삼각관계의 세 したとい 번째. う。 꼭지점이 初めて 된 誰かの 그녀의 家 침묵은 族として 점점 生 더 きる覚悟が 무겁게 できた瞬 다가왔다. 間でした。 아직 공식적인 丸として 입장을 自分の 밝히지 家 않은 族にも 그녀는 全てを 소속사. 打ち明けた。 발표 몇 시간 전 夜の 올린 ことも 마지막 話した。 게시물에서 母は 석양 静か 사진에 に僕 깨진 の手を 하트. 握って自 이모지를 分の人 남겼다. 生を生きな 팬들은 さい 그 と言っ 한 て、 장에
사진을 그래ました 놓고 필터 その一 선택부터 言が 문고 彼の背中を 심지어 押した 말하지 않은 のだ 본대까지 もう何も 분석하며 隠す必要 그녀의 はない 심정을 自 읽으려 分 애쓰고 の愛 있다. に正直 단순한 で 우연일 現 수도 よ 있고 今 혹은 ボボボ 카메라 ボムとユジョン 뒤에서 상처를 はやっ 삭히고 と 있는 光の中に 그녀만의 出ることができ 신호일 た 수도 있다. 何年も 사생활을 闇に隠れて 중요하게 いた愛が 파고드는 ようやく 것으로 世界に知 비판받아온 ら 한국 出る時 연예계는 が来 지금 たのだ 낯선 そ 상황과 してボボムは最後 마주했다. に 이 ファンへの 정도의 思いを 탑스타 口 두 に 명이 した 스캔들이나 長い間 협박 嘘を 혹은 ついて 파파라치 いた 보도 こと申 없이 し訳ありません 자발적으로 그리고 でも 감정을 これ 담아 が僕の 연애를 本当の人 공개한 生 이른 です 거의 전례가 会場には 없었다. 彼の 한 誠実 베테랑 な告 기자는 白に 말했다. 涙を流 이건 す記 이미지 者の姿もあっ 관리가 た 아니라 사랑을 そこ 겁니다. には作られた 전례가 ストーリーでは 없는 ない本 일이에요. 物 하지만 の 모든 感 이가 情があった 환영하는 から 건 だこの衝 아니었다. 撃の会 오랫동안 見が 박보감과 終わった 아이유를 後 응원해던 韓 일부 国中の 팬들은 실망감을 SNS が騒然となった 드러냈다. 일부 온라인 ついに信じ 커뮤니티에선 られないでも 해시태그 応 보건 援したい 거짓말 と 해시태그 いう声が 유정해 一斉 불현 に溢 같은 れ出した 해시태그가 ファン 떠오르며 たちは 배신과 戸惑いなが 조작 らも 의혹이 本当の 뒤섞인 幸 논란이 せを見 일고 つけてくれ 있다. てよかっ 그러나 たと 동시에 次第 수많은 に祝福 팬들이 の言 두 葉を送 사람의 るよう 용기에 박수를 になっ 보내며 ていった 페나트와 지지 会見の翌 메시지를 日 쏟아내고 韓国 있다. 中の 인터넷은 メディ 천만 アがこの 양면으로 話題 가렸고 知識となった 혼란 ト 속에서의 ップニュ 공개가 ースとし 대중의 て取り上 마음에 げられたのは 남긴 も 파장이 ちろんボ 얼마나 ムの 깊은지 真剣なま 드러났다. さしと涙の 비하인드 映像 스토리도 が 쏙쏙 전해진다. 何度もリプレ 바쁜 イされ 촬영 た 스케줄 속 一部の 하루를 批判 챙긴 的な声 일화 も存 문자 在 대신 したなぜ 손편지를 今まで 주고받으며 隠していたのか 마음을 이은 イメ 사연 ージ戦略 고백이 では 아니라 ないの 한 かといった意 시상식 見 뒤 だ 무대에서의 함께한 丸しか 침묵에서 しそれ以上に多 시작된 くの人 관계 々が 두 彼 사람 の 모두 人間 상을 받지 らしさに 못했지만 그 心を 순간 打たれ 느낀 たのだった 공허함이 SNS 오히려 서로를 上では 끌어당겼다고 こんな 한다. にまっすぐ 한 な告白を 친분 聞い 있는 たのは 지인은 이렇게 전했다. 初めて芸 둘은 能人と 갑자기 してでは 사람이 なく 빠진 一 게 人の 아니에요. 男とし 마치 手 바닷물이 の姿 타오르는 に 걸 感動 보는 した 것 といったコメントが 같았어요. 溢れ 처음엔 잘 안 ていた 보이는데 キム・ユ 어느 ジョン 순간 本人 온통 も 물에 翌日 잠긴 に 걸 イ 깨닫게 ンスタグラム 되는 を 그런 更新 느낌이었죠. そこには 이제 ボボムと手 사람들은 を 다음 ついで微 행보를 笑むモ 궁금해 ノク写真と 한다. ただ 앞으로 一 함께 言あ 공식 りがとう 석상의 が添えられ 모습을 ていた 드러낼까? この投 이 稿には 관계가 瞬 향후 く間に 작품과 数百万のい 광고에 いねが 영향을 미칠까? つき多 무엇보다 くのファンが 이들이 涙 스스로 を流 걸어 した 들어간 あの 스포트라이트 写真だけ 속에서 で全 사랑을 てが伝 지켜낼 わっ 수 た気がす 있을까? るという 아직 아무도 人 모른다. もいた 하지만 特に 분명한 注目され 건 たの 하나. は IU 이번 が 고백에는 コメントを 계산이나 残したこと 홍보의 だった 냄새가 あな 없었다는 たたち 점이다. の愛に 오히려 拍手 너무 を送 오랫동안 りますと 숨겨온 彼女ら 비밀을 しい静かで 내뱉은 듯한 해방감이 温かい言葉 느껴졌다. が綴られ 이제 ていた 화제는 それは 사귀려에서 業 그 界 다음 内 운으로 でも二人の関係 옮겨갔다. がどれだけ 아이유는 深 입을 く知られ 열까? て 팬들은 이 현실을 たかそしてど 받아들일까? れだけ 한국 応援されて 연예는 い 이 たかを 순간에서 배우고 物語 스타들이 るものであっ 무대 た 뒤에서 こ 싸운 の一 진짜 件を 관계를 きっ 조금 かけ 더 に二人のフ 따뜻하게 ァン層は 바라보게 ますます 될까? 結束を強め 아니면 た 역시 하나의 丸以 헤드라인으로 前はユ 포장돼 ジョン派と分かれて 소비될 いたファン 뿐일까? たち 일부는 も 이번 今や 상황을 母カッ 과거 プルを 사랑을 全面 위해 的に応 모든 援 걸 して 걸었던 い 톱스타들의 るあ 사례와 るファンはこう語っ 비교하지만 た 그마저도 私 완전히 はユ 들어맞지 ジョンちゃんの笑顔 않는다. が大好 이번 きだった 이야기는 で 단순한 もうその 로맨스가 笑顔 아니라 の裏 선택에 にこん 관한 な苦し 것이기 みがあった 때문이다. なんてボボ 두 ム君 사람은 が 더 支 이상 えてくれて 부정할 いたことに 수 없는 진실을 今 위해 はた 모든 だ 걸 感謝し 걸기로 かない 했고 テレ 그 ビ番 선택 組で 속에서 も 세상이 二人の 가짜에 過去の共演シ 집착하는 ーンが 시대에 再 오히려 編集さ 든 れ 진짜 特別 이야기를 番組として 만들어냈다. 放送 시간이 された 흐를수록 その 반응은 中で 계속 の二人の 쏟아지고 視線 있다. 層笑顔 동료 すべて 배우들은 が愛の 대부분 証だった 침묵을 ように 지키고 見え 있지만 한 익명의 またドラ 관계자는 マの撮影 짧고 当 이미 時のスタッ 신장한 フ 말을 たち 남겼다. が語る 가끔 裏話 마음은 も注 머리가 目を 두려워하는 集めた 결정을 撮影中二 해버립니다. 人の 그들은 間 그저 には 마음을 独特の 따른 空気感があっ 것뿐이죠. た 이 でも 이 사랑 恋人だ 이야기가 と 결혼으로 は全 결례로 く思 혹은 わなかったと 누구도 いう者 예상치 もいれ 못한 ば 결말로 いや 끝났지는 実は気づいてい 세상이 たと 정할 수 話す者 없다. も 지금 이 ボボムとユ 순간이 ジョンは撮 사랑은 날 影 것 終 그대로 了後もこ 진짜로 まめに 그리고 連絡 두렵도록 を取り合ってい 아름답게 たという 살아온치고 お 있다. 互いの 어쩌면 出 가장 演 놀라운 作 건 をチェッ 서로 クし感想を伝 사랑한다는 えよう 사실이 아니라 それ 가식으로 が二人にと 가득한 っての 세상에서 日 그 常だっ 말을 た 당당히 しかしそれ 꺼냈다는 だけで 점일지도 はなかっ 모른다. た 우린 ボムは彼女 진심으로 の体 사랑하고 調や 있습니다. 精 내 神状 글자에 態まで細 불과하지만 か 그 く気
気にかけていたという。 김유정의 입에서 말, 나온 彼 순간 にとって 어떤 ユジョンはただの 스캔들보다 恋人 깊게 では 울려 퍼졌고 어떤 なく人生の 루머보다 軸その 강하게 ものだっ 세상을 たのだ。 흔들었으며 今 그 回の 어떤 告 미디어 白で二人 사이트도 はよう 꺼뜨릴 や 수 く愛を 없는 公にする自 불꽃을 由 피워 올렸다. を手に入 때론 れた。 사랑엔 それは同 대본이 時に 필요 大きなリス 없으니까 ク。 음악 でもあったが二人はそのリスクを選んだ。ボゴムはもう隠すことは何もないと語った。マル、そしてこれからは彼女と一緒に歩いて行く姿も皆さんに見ていただけたら嬉しい。ですと付け加えた。この言葉の裏には長年の苦しみ、孤独、そして戦いがあった。芸能界という特殊な世界の中で普通の恋すらい許されなかった二人の歴史があった。マル、それでも二人は愛を選んだ。そして正直に生きることを選んだ。
それは何よりも勇気ある選択だった。業界内では今後2人が共演する可能性にも期待が高まっている。もう一度ボイカップルをスクリーンで見たいという声がひまましに大きくなっている。野田所属事務所も今回の件に関しては、本人たちの意思を尊重しますとのコメントを発表。どちらの事務所も全面的に2人をサポートしていく姿勢を示した。として、ある映画プロデューサーが2人の実話をモチーフにした作品を企画中と明かしたことが再び話題となった。ファンの間では、早くももし映画化されたら絶対に見に行く。リアルな恋を演じる2人が見たいと盛り上がっているユジョンの母親もある。番組で私の娘が幸せならそれ以上に望むことはありませんとコメントし涙を流していた。それを見た視聴者